Hey, mayam na mga yung channel ta, karam na uchari, mayam na si di new vlog, mapuna lae mayam na doong si di vlog si di, dum simple vlog ni ko, ay na dum kay kita ba tau ba, dum bahada lay bagi, ay may chagi, dum set of jagay na mayam da, ina vlog siya nam jarak pa ni, ato mayam na nungay, bibatara ka di mayam like, to bira mo, ano ba yung chinaw siya na ubiba lay na kasu, subscribe nam jan bira mo, Tuwedi bell tu kosong nampi ramo Maya, Maya. Bell icon. No, bagi video habo pada Maya, ada notification pangna bagi damak ta bell tu nampi bagi matu ta ayabu Maya. Atu ni ada do Maya seminar si asigi. Hello Maya, Maya asigi ngalore eh na asiga layre ngaten pabdang atu ni. Kasi ka na, ngasing na ito, ngasing siya local gi, ngasing niya ba ko? Ayan natin, siyempre yung si... Maya nga, ani mang siga lay ko. Asi siyem ba loy de, duwe di siga su. Lay de ngasing niya ba ko, maya nga se. Lokel niya ba ko. Ado ay na, yam chow diya ba, maya mga dito na ay na, sumay na pis pis tahal le. Ado haji, loy de haji ngaw to ke. Machu maroy to lage ko. Machu thum to lage ko, maya. Yang na si. Khang siyem ba le, maya. Haji nga ba siga lay de, nga ani ba, machu thum to na loy de ba ko. Ngaw to ke. Jangan lupa sih sekolah nana dah ucap tu ini kau ingat dinasih sih ya setadi ane bapak. Jadi kau ngasih makan sejauh berarti siapa ini siapa bapak kau mengambil kau ngasih makan sih jangan betul ini sih tidak benar main yang. Masin si mo ngawag lagi ah. Masin po na mga ngawag lagi eh mayam. Ansi ka mong thong lagi eh. Thong basi chu prap-prap dum mayam da shortcut ta ula ge ko sang na ula aro ke mayam. A few moments later. Mayam ho ji chanu pa school day lau ure nga nga uba loina thana maga ne ko. Ado nga do halaga chak halaga thong doi ne aba chak thong dri aba mayam ko Saturday si di ayu school chan anna thai aba du du na nga nga utho ma lo raga lau uri ne ado gai di mayam anna jenam leli ne aba ko nga thong bada hap ke na. Chanu pa da mabali mabali mabali. Problem ya, problem nom cuis ya, sini jangan lagi sini. Lalu beri sabzi ni, fulgobi lo ni ngamane, bapak saya ngaga thong na, bayi tu fulgobi, kena tau dia fulgobi tu, nom cuis tu yai tu udre, bapak makan aku, kumtar udre nupa tu gane, sabzi tu, hai lor kadum pikal, masa tu kakal lagi bal, jangan nupa kumtar lau udre, lagi, hari kum jauh ye, bapak, hari kum lau udre ngah thong ye, bapak. Sabzi je lain ngai lagi tu, mayam hujit. Mung cah deh. Jadi tapi ni kakak salad tau ke? Kuih deh salad cah deh, mayam. Tomato, tomato, kara lagi apa? Kara malah awal ada muruk otak apa? Mayam nung cuba ni nanti thok deh. Nanti deh baca cek yang taruh mana apa? Ayah lau lagi ni, mayam. Maya mencari nupa drawing tau isi sih ho. Nasi art class ni bako, ato nong jam cuy, ato nanti hadre bako Maya. Ato ma drawing tau gaya, ato
ยังสิ drawing ตัวอีเจ้าบ้ามายามเซนนานเคยโนปีเดย์เนี่ยบ้ามายเซอร์นั่นเนี่ยไม่ homework ปีเดย์นี่ตัวมาหัวจิตลอยแล้วก็มูจิฮัลลักเก้มายามดา drawing จะ comment เอาอีน่ะนะก็มายามมาทำบดีคุยจีบันเนี่ยก็ตัวขัดังมาให้บดีขึ้นวัดเนี่ยบ้ามาคีคลาสคีโอ้ยนะดีเนี่ยมายามมาคลาสคีมาคลาสเมทชิงดูดีมามังเดย์งั้งปีตุนุปีเนี่ยทำน่ารับนี่นั่นลอยให้น่ารับตัวมาดีทำบคุยจีจะฮีบฮาร์ดจีอ่ะดูดูนะดูสิทุ่มให้เลยครับครับมายามอ่ะดูผจญผจญเดนเนี่ยก็ล่าสุดลอยระกายจังหันลักเกย์ดูก็มายามสุคอมเมนต์ตัววิโรว์บันเนี่ยสินะเสร็จนะฉันนั่งยิ้มเจี๊ยงหันนั่งยิ้มผจญเจี๊ยมายามเดจังหันด้วยเนี่ยมาจีคัลเลอร์ทารีบอกว่ามายามอ่ะดู complete ลอยระกายจังหันเกนตัววิโรว์มา complete ตัวงั้นมาเลยมาคุณน่าเลยนะตัวเคลียบอกว่ามายามทุ่มผจญบันนี่องค์ก็มายามมาคุยเจ้าลีจังให้มายามนะสิ่งที่ลงคุชสิ่งเนี่ยมายามปัจจุบันลงเซมบราอันนั้นก็มาปั่นได้ช่วงนี้พวกกินอะไรสิชิมผัดจานเจ้าเรียบก็ไม่ยามอันนั้นจะเห็นแล้วแก่ยามเดี๋ยวช่วงเฮียงดีสกุลินามันเดนินาเฮียงดียูนิฟอร์มก็มาชูบอลลอยเลยตัวก็มาเองนะตอนนี้เราคงได้กำลังงำมาด้วยเราเพี้ยนมาขาดเนี่ยตัวไม่ยามเพี้ยนมาขาดเนี่ยก็แค่นั้นก็จานโฟเกนเนี่ยก็นุ่มเพี้ยนมาขาดธรรมดีไอ้ยังจุดปัตธรรมดีก็งงวันนี้นะก็ไม่ยามอันนี้ตัวนั้นจานโฟเกนเนี่ยทอดีชูเลยดำเดือบก็ทอดีมาเขาเลยดำตัวนั้นก็ร่วมทำกรรมคงเดียอันนี้ตัวนั้นเนี่ยจุกัดโอเคไม่ยามเดซี่จุกัดเดซี่จุกัดเลยเวียร์พัตตาบลีบก็เวียร์พัตตาบันนี่เลยบก็ตัวนี้ตัวสำคัญเกี่ยวกับจวนตรงนั้นก็เจียงเกี่ยวกับนะฟังอะไรดีโฟเกนเพี้ยนซีกันก็เลยที่กังวลเลยบก็ไม่ยามเวียร์เสพพวกเวียร์เนี่ยบก็สิ่งเดียวอินเวอร์เตอร์กี่ฮานันจอยน์ตรงบักกี้เนี่ยสิ่งก็คุยปลั๊กไอ้บรักไอ้น้องปลั๊กทุสุจารุเมย์บอกว่าดูตัวอินันเนี่ยท่ามันก็ทักเรียบร้อยทุสิ่งปลั๊กตัวอินปลาเฮงมันต่างงรักกันเนี่ยสิ่งนี้จอยน์ตรงนั้นก็จริงเดี๋ยวหลังก็ฟังไปนะชอบไหมได้ดีนะมาจุ่มตัวปุ๊บตายแบบตัวมาจุ่มตัวบัดนี้ตั้งหางทำมาตั้งหางกันแล้วก็ตัวเราก็พกเกสิกาตัวนี้แม่เอาไอ้กิเดซี่จูการ์เซ่มายามสิกานะมูจักทงอ่ะแกนะก็บารุกีหินจ้าอ่างาทงใช้กิงาเล็กปุ๊บตัวดูทงด้วยเนี่ยบอกว่ามายามตัวกิเซมีหัวจีกัยWe'll be right back.
มายามหินจังลอยเอฮจีหินจังเซฟุลโกบีจานิงมันเนบก็สัตินาฟุลโกบีฮาปะกะทงนิงมันเนียดฟุลโกบีตุดีไอบะจาทกตรบันีนาพังเตรอัตุนิชมายนาพดีกอมฮับเจลเลมายามหจีหินจังเจลลอยเอฮจีไมจ่าจารนิโกมายามอัตุหินจังเซไอนันเนไลท์ทันบัสีกับหินจังเซมาจูมอนเกรบันัตติมายามจำสัตินาพเจมาจูยามสัตินาฮาวชูฮาวรมเนบก็มายามมายามสิกลัยเนี่ยนี่ไม่จากีจากลอยเนี่ยสิกลัยเนี่ยจานุปังกีจากไอกีจากนี่สิกลัยเนี่ยจางดอจางสิกลัยเนี่ยตัวไอดีสิกลัยมายามสลัดเนี่ยบุกสลัดเจนกุยเดจ้าตัวใบนั่นเองก็สลัดเจมาสเตอร์โรยชูโอเอลชูคาร์ฮาเป้บุกมายามอันนี้นี่สิกีมาเทลมาเทลจ้าจ้าโรเจ้ารู้จุดเหรอสีสวยห้องตู้เป็นอะไรทำไมนะทำไมห้องตู้ตัวละเด็กมาตัวเดียวมาจ้าตัวเด็กก็เท่ามายามสิกันนะมุกไอ้จานุปายกับอีบานีเนี่ยจักจ้าไปวิดีโอเสียนะสมมติยามาจะหันเกนะก็มายามอันดูกิจมจะหันลักปนเองบอกก็อีบานีหัวจีจักจ้าไม่น่าเรียมายามไอ้นั่นเนี่ยจีอาร์ซีลอกทัวร์อุดเรียบก็สนใจแต่จีอาร์ซีเลยอีกเรียบอันดูดูน่าลอกทัวร์อุดนะอีหมายถึงพามีเนี่ยบอกก็สิกันไอ้นั่นรวยแล้วก็จีมันน้องมันน่ารวยเลยพามีจะจินมันน่ารวยเลยบอกก็อีบานีเนี่ยอันดูเนี่ยตัวมายามหินจังสุยามสตินะหาวรำเม่โดยฉลาดชิจูหาวเรียมสตินะทบีสูโดยดีกาจารสูยามน่ะเพรสโอเย่บอกก็อันดูเนี่ยน่ะลาฮอรีเนี่ยบัสลาจานิงนั่นเองก็มายามอันดูงั้นสิกิวิดีโอเสียมายามสายที่กอลชันเจอร์กันบอกก็มายามมายามน่ะไอ้กิวิดีโอเสียขั้นตอนตัวชูนงไอบีระกัดดีมายามไลค์ตัวบีรัมโมน่ะอุบัติเหตุบีบไอจินาวยาวก็ตาระกัดดีสับสไครป์ตัวสันบีรัมโมนงไอระกัดดีเจนิงระกัดดีอันดูเนี่ยมายามงั้นสิกิวันนั้นดีบายบายมายามปุ่นมาก